ta soni sibu ksa ywa la sibu ba se go tra u kwe we y kas me la but to jo pe but to ra bth is a sola with a awe to bth we awe are ni we ma out of a degree ta la to amo ta plus certificate a degree ya re you for that clue ba le to jo to plus india na ga le la ke to ma to kula le lisa jo with ni li with a kain ni nu la le kin ni right sibu ksa ya le ya ta khwet ya le ti lo ta lo tra u kwe do thanya pe kin ni ba ta khwet ya le ba ma lo ko ksa ya ga le kha ye mi le sila tu yo wan yo hello ko ti myo mya de ka ba ba le ti ti le ti ta sui lo na gi lo ye he pu ta khwa lo le back lo do ksa bu ko ma lo ksa ya su tha do to do de pho ba chu do ma ba di ta ma di do ye myo da possibly de ga lo ko ta khwa li lo no thanya ni ni chiu da le to ka hi khoi no lo to ko ta do mystic of ka ke to mi to mo la ke ta su ta na faith ma lo thanya i ta ni le ke ro ma lo ni ba ka le ta su ta na a gwi na do ta ma lo ka ni lo tin na ta le li hebrew sa do ti ta do ta sa do ti ni la yu mi mi ko le ta su ta na ni ni เดี๋ยวอราอามีหมดเนาะจัสุดานาคุณรอท่านใหญ่เลือกเตะตะกุกลานี่เจอข้านี่นี่จัสุดานาสีดานี่มันอยู่เลยนะว่าดิสเฟย์ที่ข้าร์ข้านี่นี่จัสุดานาเลือกก่อนอยู่อูเฮฟไปเลยไม่มีเซอร์วอร์ดบอลนี่นี่แต่เลือกอัตโตดาลูตาออฟฟิซิดิเรคชั่นเลือกจัสุดานานี่มันอยู่ที่ตัวพาเลยแล้วลืมดิมินี่จัสุดานานี่โอราอับดอเวข้าเลยတော့ကတဒမီနေရေကတော့ပါဖော်တော့တာဘခရဖို့တာစုတနာတော့အာဘခရဖို့တာစုတနာတော့တမီဘခရဖို့အတာစုတနာအတာတော့ဆုံးနေလောဟေးအဝဒီမီကောလေးဒီရှင်လေးတိုးလာလေလေပါတကအပူမီတမီနေတာတမီမီအပူနေပလလောဝဒပတနာဖင်းနေလလပပွဲအဲ့နေဘကောလေးဖေ့စ်လောan dictionary pa pa ra ja ni na giro bi mi ki kwa yi ni da la ta su ta nai ni mi da la a ri do ma lo lo ho ku do de bi nya yi lo po o do le ka sa ywa pa le ka lu ke ra ni pa to do bo ni ni ta ti nya la mi ka sa shi khu la ka sa shi khu ni mi to do bo le ka tu ni pa pa ku po do ka sa ywa a ta ba thwe la ta na ke lo ka sa ywa do pwe pa ku po ba sa ni ni da la a ri do ka ta ni mi ra ta su ta na la ကဆိုင်ရှိခရီမတာလောလာထဲလေထဲလေတနကေကဆိုင်ရှိခရီမတာထဲလေထဲလေတနကေသမီးတနာအောင်နေအတောက်ကိကအတောက်ကိခေါ်ကိစီကသမီးလို့ပေါ့ကွာကဆိုင်ရှိခရီတော့ပါအဘစနေနေ face လို့မျိုးရတာစုတနိုင်နေမိတာလဲအရီတို့မနေတော့ okay ဒီမလပမေကောလဖေးတာစုတနိုင်နေနေမိမလဘိုင်ဘယ်ဒီရှင်ရီအနေနေဝဲပါပါရတာလဲ face နေ no power ာသခါတတမီနပကောလာ belief any mystical တာနာဘာကညောစကောလာတာနာလားဘုဒ္ဓခိခါတခါနဲ့ trust ဘာကညောစကောကောလာတာနာလားဒေါဂါတမီန conviction မိမိလောဘာကညောစပကောလာတာနာတနာကိရောဘချိဘလဘိုင်ဘယ် dictionary ဘူးနေနေဒါလို့ faith တာစုတနာအင်းနေနေအဝဲပါဝရဆေဘတော့တော့တခါပါတခါနဲ့ဦးရောအတတူတော့အတလောဆော့ဦးရနော်ခုရောထာညာဤနေနေလောဘတဲတကို faith ဝဲနေနေသူမြာပမင်းလဲဝရာသူ believe trust confession နေနေကဲဟီကိပါတနာဆိုအားတော်မဟာလ faith နေလာတော့ဘုကွာရသူမြာတလ faith သာစုတနိုင်နေမိမိလလီဆော့ဖီလော်လီပူကနေအနာပေါ်ဒီလဲနော်မိမိလလီဆော့ဖီလော်လီပူကနေအနာပေါ်ရလ believing god's promises ပေါ်ရလအနာဝရာကဆာယောအတာအလောအလောနေအဲ့ပကောရလ faith လောတနကိတော့ faith ခိုင်းနေ because it got a passive faith the me active faith ပါအဲဗမေကွာတော့ saw abraham နေတင်ရတာတော့မိပါဒါဆိုရောတဲ့ပါလို့ဦးနေလက်စု haran haran စုခနာခနာဝဲတင်ရတာပါတနကိတော့လွတ်တနာနေဝဲပေါ်ဝတာနောက်ဆိုရောအလောလနကိတော့ရာဝဲဘောခုဘူးတိတဖအတာစုဌာနအပါတော့ခေါ်ကုတော့ပညာခဲထော်ရလနခိနတာဒါလက်ဆိုရောတဲ့တိတဖ saw abraham နာဝဲတာတော့အတာနေကဲတော်ကြိုးတာအခုတော့မင်းမလေးလီဆော့ရှယ်လေးပူတာလေးဖိတ်နေခေါ်ပြောမျိုးတာ
ပန်နာဝရကစားရအတအလောအလောနေလားကဲကဲစလီဆိုဖီတော့မိမိလီဆိုဖီတော့တာလဖေးသ်နဲ့ခေါ်ပြောနေမျိုးလား trust in the life the death and the restoration of Jesus Christ မျိုးလားပလလောပတာလောကစားရှိခရတောမူတော့ပလလောပတာလောကစားရှိခရတာတီတော့ပဘလစီကောပတာလောကစားရှိခရတာရဲ့ဆက်တမှုထောက်ကင်းနေလားအဲ့နေပကောရာလဖေးသ်လလီဆိုဖီအသောပူနေလားဘုရားပြင်းပါသူ the draw လီဆိုဖီအလော်လီပူ faith နေနတူလိုရာကစားရအတာအလော်အလော်နနာအော်တော့ looking in little ပရောမိမိလလီဆိုဖီအသော faith ဆောင်းနေနေနနာတော့ငါကပါအမှုထွဲတော့ငါကပါမြို့ရာတာဝန်နေလားငါကပါမြည်ဒီနတမီတာအစိုးလမြို့ရာဒါနာဝန်အစိုးနေလားဘုရားနေပကောရာလ active faith နော် any မြို့ရာဘာခါလ faith အခေါ်ပညာနော်လယေရှုပါပေါ်ရနော်ဘယ်ဘကွာကတော့စုမြန်တခါ The love faith is ne o heavenly now တာစုတာနာနေ o heavenly the lord doctor simon because he call our pacho ko lucky ki bbs အကဲလပုကွေလီသူတော့ဝဲတဲဝတာဘခါလ faith တလတာစုတာနာနေနော် heavenly လာ cluster ဘူတဲ့တော်တဘူနေဘကောလ idealism တလ idealism စီရနေနေဒါတခါလပေါ်တကလူအုံထော်နေတာဆိုးမို့တော့အတဆိုးမို့အသွင်းနေနာဝဲတာတော့အမှုဝဲဒီဒါလည်းအတဆိုးမို့ရှော့တော့ any music of faith သာစုတနာတကလူနေလားဘုရားတဏ္ဍာဒီနေနေတော့ဥဝဲတာလည်းတလည်းခေါဖလို့ပါတတူတင်းနေတာလည်းတပေါ်တာလည်းနော်တမိပါမိမိတခေါ်ဥရာပေါ်တကဟိတော့အတဆိုးမို့တော့အဝဲအမှုထွဲဒီတဆိုးမို့တော့နာဝဲတာလည်းအတဆိုးမို့နေကဲတော့နော်ကောလား any book of idealism any music god တနာတကလူအချိပါလို့ပါခရဖို့တမနောမူနေဥဝရတော့တေဝရလနာကဆိုင်ရှိခရတနေကေဥဒာအိုင်ဒီယာလောမနောဥရနာဟူရဘွာအိုင်ဒီယာဘွာအာဘောတော့ပါတေတော့ဝဆသေဝရတော့ပါကေရလာဘုရမိမိပါဒီစာမျိုးလပတာအဖို့ဖုနေဘကကောရလဥရမိခရဖို့ဒီဖလာအတသုဒနာနေနေပေါ်ဝဲတသိပါတေဝဲခေါ်မြောတပါပါတော့အမှုထွဲစီကတနေပါဘကောလာ idea idealism christian data part of the god right now မြမလတာစုတနာခိခါတခါနေဘကောလာ methodology မြမလတာစုတနာတခါရနေနေဟဲခေါပလိုရလတာလပလူဟူတာလပလေခေါပလိုတော့တာလပပမာလူနေရတိပါဘူးချီဗလမစာဒီနီပွားစေဘူတိပါတော့ပကူပါကူတိပါလေအကေရောကေပါခရဖုန်အားကိနေဦးရော observation ဦးရောအတခုချီခုချီတင်ရဝဒအတစုတနာဝိမတော့နာကေဝဒတော့ပေါ်ကေဝဒခရီခီတော့ကေရောခရီဖိုးဦးရာစစ်ကောနေလားမိမိလောတစုတနာတခိုင်းနေနေအားကိဒုတင်ရတာလေ intellectual power တာလေဦးရောတကူပါကူစီဦးရောတစီပဲချီနောဖနာတစုတနာတခိုင်း okay ဘာမှကြည့်ပါစေကလပတာဖို့ပူပါတော့နောဦးရောတဏ္ဍာဒီစီကောလားအမျိုးအမှုတင်နေနေကဲတော့ပါခရဖို့နဲ့တမေကဲတော့သာမန်တာပါဦးရောအတားလဲခေါပလို့ဦးရောအတားခုတိပညာဦးရောအတားသူသာတော့အတားလဲအနာဝနဲ့ကြက်ပြဝဲသိစစ်ကော့မိမိလို့တာစုတနာသမီတမီနေဟဲဝဲလာလဲပကောလမတီရီယယ်လစ်ဇမ်ဟဲလာလဲတာပေါ်တာလောလားအမှုတင်မိခိပါတိပါတော့ကဆရာဟီရောခုတာနေပါတာတမီမျိုးခုတာနေအော်နာရောလဲကဆရာဦးလားဦးရောအတားနာဤနေတို့တင်နေတာလဲတာနေပါတာတမီမီဝဲနီမစ်စစ်ကော့faith the castigola if you know pay you had to jo pay back lo pay ni you have ora accordi ni with a pay pade go a clear ni ora the war pale mata ta ku so pale te ta ta ku so pale he wi ba pe ni ni ki pu kho pu ora a ma ni ti ba ora le akigada ki su amulu pa la ora li yu mi pa ta sa ro ye ro sinya ro ba mun ko ba ki da ki le ta aso ni di lo အတော့ခအမတီကေရောပါခရူပိုနီမီလောပါမဆောဒလာနီနီကုတာတဘုံသိုးတကိုဝဒပေမူဟေတာညာခွေဒေါ်မန်နီပါစီစီကောသမပါမဆောခုတာနီနီအမတီနီပေါ်ကေအပါပါလစ်ထရောဒီတဖာကီဒေါ်ဘကတီရောလကေရောခရူပိုလာနဲကီတော့အမတီအတာစုတာနာနီလူတင်နီရောတာလတာပေါ်တာလောလူတင်နီရောတာလအတမ်းမနီတလာဒုတိယတလာတတမီမီခုတော့ပေါ်လာတော့ကဲတော့ပါခုပေါ်လာတန်ကြီးတူမီလတလာအဆမ်းမနီတလာဝဲတူဝီလာကင်းနေအမတီခါကနာကျိုးတာနေနော်ပြော့ထားညာ
พยดบุเวดอสตราตรามูดอเมื่อพาดียิบบุบดีพาเลิกดูกันนะครับเฮ้ยนี่เพราะก็เจ้าบัตรแล้วเป็นมีความคริปโอเพราะก็เจ้าบัตรแล้วเป็นมีคริปโอดีพาละแต่ก็ท่านยังนี่ตัวคริปโอเลสูเอาไว้สกรีนคาดีวันนี้ยาดอเลนี่ชินทัศน์รัศมีมียิ่งทัศน์ดานะอุเฮคอฟลูเฟลเฮลล์เลือกไอเดียว่าไม่ได้มีเฮลล์เมทัดดอลลี่ว่าไม่ได้มีเฮคอฟลูเราเลือกแมทริวัลิซันแล้วยุคนี้ว่าแต่ถ้ามีมีคนได้ยึดเราไปชิบว่าถ้ามีคนได้ลิสต์ชิบุนี่ก็เสียชีวิตขึ้นมาแต่กุศลนี่ว่าปอดที่ดอดูละว่าปอดที่จะน้องมุนดีตัวเราก็ออบาตาก็น้องมุนดีตัวเราก็มาก็ที่ว่าแต่อุตส่าห์ก็เสียชีวิตขึ้นมาตลอดละสิ่งที่ก็ที่บาตาสอสอก็แต่น้องมุนว่าปอดระปอดระว่าที่ระปอดขึ้นที่ดอดูละเท่าภาษากันนี่มีว่ามาคริตามาดอมูลคริตาบาสานะเนาะเพราะท่านใหญ่กูเอซีโยตัสซาโพติฟาปกติกว่าเราเกือบตายีตัสุดานะโอเคไปเลยเนาะปกติสุมิยาดค่ะสุมิยาดที่นี่เนี่ยผมก็อิสุมูลนับตัวตัวกินตัสุดานะวิลีสุมิยาดค่ะเนี่ยปกติทะเลก็เจนี่ the opposite directions of faith ทะเลอทอดาโลซาดอตัสุดานะมีมนุษย์ที่ผ่านเลยเลือดตาสุดานาปูนี่เนี่ยเป็นดุสินอ่อตะเคียนดอเลือดตาวิวตนนนท์ตะเสบะตาวิตนนนท์มีอุนีตาสุดานาอุลเสบะอัคลานี่เนี่ยสมมติสิ่งก็สิ่งก็จะทำละแต่เดิมมีเลือดตาสุดานาปูนี่เนี่ยตัวฟ้าคือตะเคียนคือดอเนี่ยตะเสบันเดิมมีเนี่ยมีละใช่แต่เลือดที่ดีละแต่เลือดตาที่นี่เนี่ยเปิดลูซินอตเคยคือดอตัสดานาเตบะปกติว่าเราสอดตัวมาเอาไว้เอรอน่าเราก็ใส่ชูครีนี่ขอบตัวเราไม่เปิดเลยว่าก็ใส่ชูครีก็ไปไม่อุ้งขวาว่าก็ใส่ชูครีสู้มากันหนาวเวลาเนาะทีนี้ก็ใส่ชูครีเตอดีละนาทีหัวนั่นหนาวนี่คือเราตั้งแต่กี่เราพอเลือดที่เราหนาวเวลาที่ผ่านนี่บาสุยละกูเราเพ่งนี่เปิดเจ้าเราตลอดพักครึ่งวันนั้นกี่เราปฏิสุตตานะไม่อุดับเทตลอดปฏิอ๋อเลเวลไม่อุดับพินิณีปฏานาเทวดากลัวดีบ้าพวกเราไม่เอาเราเราเลยที่กรีดุสะดุจเยอะสะพูนี่สะพอลุเทวดาดีก็อวิริเปล่าตลอดตานะเต็มบาลเลยที่ดาบ้าพวกพักครึ่งโฟผู้มูลฮอกูดบีอุปเวรารอ materialism ที่จะพาละแต่กิเราเป็นมีความมุขบ่มุขกุเราปกบ่าเลดาเลตันนาละเลดาเลทีดาเตบะแต่ที่เลบทีสิก็จะมีตากุตากุทบบะแต่ที่เลบทีสิก็จะมีอับบาทบบะแต่ที่เลบทีสิก็จะมีตาเลกฮิบาตาบิดาเบทบบะกุเราปุ่มมุลฮอกุดเบอินีเลดาเลทีดาเตบะปกบ่าเลดาเลตันนาละตันนาเสียชีวิตละที่มีดีมีแต่ละอัศนาตเคยคือรอทัศน์ดานาเตนิมิวระอิมพอสติบะยังนี่เนี่ยพอตัวบัตรสักละตัวสระพุทธาวดีที่พักละนี่มีมันอามารบุบะอามารเตบะอามาเกิดรอตันีบะบายุมากันนีวะอามายุมากปีวะบายุกพุทธาดอเสวะบายุเลพลังรอจอบว่าบ่าวากตุลุยาวะเพื่ออุเรารออิมพอสติบะมายเซปที่พักอุเรปปุอามาละเราไปที่ว่าแท้แต่เด็กเกศหรือเด็กเกศนี่เนาะนั่นเราเข้าใจนี่จะมีแต่ละอับบาวะเนาะพอเลือกอุรตันนานี่นี่ก็บาลเลดเลกูระ impossible ก็บาลเลดเลกูระแต่ก็ตัวเลือก impossible นี่เนาะเลือกปตาพี่ดามาเลือกปตามาตะโกเลือกปตาอุมูปูเป็นมีอุดีระแต่ก็ตัวเลือกมีระ impossible แต่ก็ตัวอีนี่มีกะกะว่าประคัสเนี่ยตากตัวมีอุระเลือกตัวเป็นกลางนี่นี่ปัตตาริลุตาลก็สายว่าเลือกมีอุระตามมาตะกูได้นี่ก็หาวอระนี่เนาะแต่ใครสิก็มีระไวรัสเลือกมาหาวอระปัตตาสุดานามาคุรอมากูสะดุคุยสะพูคิสิตเตวรารีก็สายชิฟรีสิบ่าวนั่นน่ะมีสีดอกแต่สีตาละเลือกพอเลือกอันนาตาก่อนเนาะ
นันนามีสีดอกตาสีตาเลือดหรือเปล่าหรืออันนาจะเอาก่อนหรอนิมินนะดอกตาสีก็เกิดหรอนิมินนะตาก็เกิดหรอนี่หรอนี่ก็ที่บ่าวหรอหรอพอเลเวลขอเลยไปขอดีบ้างนั่นก็จะสมมุติขอเวลาหรอเลิร์นตัวที่ถอดก็สีไปเลยตอนเลิร์นนั่นก็จะที่จะถอดสีหรอนี่หรอเพราะถ้าเราอยากจะเนี่ย possible อุระทบุเลปาเลอุระตานานี่เนาะแต่คือเราปาเลตอุระตานานี่ทบุนี่ก็อุระเรา impossible เราจะเกิดเราลุทอดสิบันเนาะแต่สมัยนี้แต่เราอัตโตดาลุสารอ faith ทัศน์ตานานี่มีระ doubt แต่ก็ทุกที่ place ก็มีแต่เราปกป้าสุขมุลาย้อนนี่ตัวมีก็มาแล้วตัวมีปัดดาวนะตัวอุระตาสะดีดอผู้ใดบางปีว่าใดบางเงาวะแต่แล้วตาสะดีดอราคาเนี่ยมีราคาเลยอากมาติดาปัตสุดานะมีราคาเลยก็มาติดาปัตริลุตาลักษายาแล้วแต่แล้วตาสะดีดอเนี่ยมีว่าตาสุดานะอดูดาละพอแล้วแล้วนาดานี่ตัวบาสะดีดอพอแล้วแล้วสะดีดอเนี่ยพอพออาตานาตัวกลัวว่าอาตานาตัวว่าเราเป็นมิติเราเลยพวกเราเราฟิลิปปีสะดุลุยสะพูดซีเซนียังมาจากเคลื่อนที่เราไปดูสุดายุยบาร์กันแล้วสะพูดปีนี้เราแล้วแต่คุกสอดามายที่มีตาเลียนยาวะตอนนอสอาตาเล็กเล่นที่มีตาเลียนยาวะแต่จะพูดเราเลยพ่อวะแต่จะด่าเราเลยก็ดีกว่าก็ซอวะปีนี้เราแล้วแต่ไหนกี่เราเอาไว้ตัวเราแต่สาดีด้วยวะเอาไว้หน้าเราแล้วบางเนี่ยเจ้าเราเลยยังมาจากเคลื่อนที่เราอยู่เราไปแล้วอันดูสุดท้ายรีบ้าอุตส่าห์มีก็ใส่ชิคุยเนาะเราสอบพอลูตัวเราด่าสาดีดอบะบอมนึกกูแหละว่าอุราด่านหน้าเนี่ยละคือเราพยายามสิ่งก่อพอเราเลือกอุราด่าสาดีดอเนี่ยอุราทางวิศวะสาระประเทศสิ่งก่อเราบาดเจ็บไวรัสบ่าวจะมีมีดีคือเราประเทศยูอาโปเป็นมีไปแล้วบาดเจ็บเราด่าทอร์เตอร์สกาอาโปเราประสบยูอาเกี่ยวกับอินเน่เราหกคูดไปเราปูมุ่งเน่ตลอดบุปผาตาสัตย์ดีดออัลลอฮ์สิ่งนั้นเลิกปูว่าเราสู้มีอะไรเปล่าเลิกฟิตตาสุดานาอินินีอุตเขื่อหูดอคอมเพลนตากตูอาสตัดเสวะย้อนหนึ่งปากันย้อนติดผ่านนี่อุตอคอมเพลนมีมาเจอแต่การนี่เจออะไรอามะนะว่ามีมาดทุกคนเจอเรามาเรื่อยเราเจออะไรมาเราเนี่ยละเราคุดาเทิดทางสิบภาษาละบางนู่นก็เลยพายนี่นี่มิลล์อัตนาบัดที่อวิสัตเสพผู้คุ้นตาเราอุระคอมเพลนที่ผ่านละปกติว่าวิชาอยากพิจารณาอยากกู้ถอนว่าติญญาเราตาเราจะมีพาร์ลักรูบาบาจะมีพาร์ลักอัตเตบาแต่กี่เราจู่มิลล์ก็สายเตียมตากเลยตาเราพูดเลยวิชาเจ้าเลยก็ควายเราไม่เลยอะไรกี่ที่มากกว่านี้ก็สายว่าคุ้นตาเราฮีโร่เลยลิซาฟิบุตรที่ผ่านนี่จะมีพาร์ลักปะเพื่อวะจะมีปาร์ตี้พาบ่าวะไม่มีทุกคนมีปาร์เลอุระตันน่ะหรอจะคอมเพลนต่อมือบ่าดีจวามาลุดีจวามาหรอไม่ติดเลวด่าโดนเกิดหรอ A man of history ปาร์เลซีซูนุติพายเนาะคุณรอท่านใหญ่ประกอบด้วยพระคริปโปแต่เดลเป็นนักเศรษฐกิจเนาะในกิเลสตันน่ะปุ่นนี่เป็นมิตรดูที่นอกตาเลย reason เลยมีระตัดทีเลือกตั้งนับวันเป็นมีอุตส่าห์ negative thought แต่สู้มันแท้คิดปะเลือกตั้งนับวันเป็นมีเรา close minded ประกาศที่ครับภาษาแล้วเลือกตั้งนับวันเป็นมีเรา anxiety แต่บางอยู่บ้านนี่ป้าพลาวเราเลือกตั้งไหนนี่ต้องเกิดขึ้นดีปะเราจะหายก็เกิดสู้มันก็เกิดยิ่งมีก็เราจะเลือกคือพอยิ่งมีพอเลือกอันไหนอยู่เลือกที่ทั้งเลือกอยู่เลือกอุรตัสุระก็มันนี่มีลู่ดีอยู่บ้านอยู่บ้านท่าลูดีเยอะสมุดอะไรอ่ะคิดกับใครดีอ่ะคิดมีเดี๋ยวสรุปจะสมุนุนี่สอบพอลูเทวดีหรอก็สายว่าที่ว่าสาเลอปลีดาวะมีมีเด็กเขาก็สายว่าที่ว่าสาเลอุระตัสุตากมาแล้วคุณรัฐานายผู้กิจสมุนละกิบตัสุตานะสาเลอทอดาลอบตัสุตานะที่ทำมีอุดมีมีอ่ะแล้วก็แคนเซอร์กี่อ่ะตบล็อกคอร์กี้ตัวก็ดีลิกุยอัลบล็อกฟอร์ดเกตัวก็ฟอร์เมกุยอัลบล็อกฟอร์ดเกตัวก็เลสุมิอาร์ค่ะเก๋ต
ที่บอกเลยตอนนั้นเลยแต่เลตอนนั้นเองว่าเราเป็นตัวเลยนะแต่เลตอนนั้นเองตบลอดด็อกเตอร์ไซมอนเจอราอุดีแล้วแต่เลตอนนั้นเองบัตานอปนอลคิกาบอกเลยโมโนทีซึมดับพอลิทีซึมโมโนทีซึมเสียงเนี่ยพานาเทกสัยว่าอุดกาพานาเทกสัยว่าอุดาเทกาละไม่เหมือนพอลิทีซึมเนี่ยพานาอุดาเลยสัยว่าอุดดูละคำนี้เลตอนนั้นก็อะไรกันเนี่ยเว็บคริปโตเป็นอะไรอยู่อาศัยอะไรก็ข้อมีมีเลปว่าฮินดูพูนี่อุระก็สั่งแล้วก็คุยรับผ่าก็คุยก็รอรับผ่าก็รอละเอามันจะบอกเลย politics ดีเลยดีเลยนี่นี่ถ้าสุดท้ายนั่นนี่อุระข้อพาวเวอร์สุดตัวละสุดตัวบอกเลย belief ถ้าเลย belief เนี่ยถ้าหน้าตึกลุยเนี่ยมีถ้าหน้าเลปน่ะหูเวลาถ้าสปอลสิ่งก็เจ้าละเลถ้าหน้าเนี่ยเฮวละเลถ้าหน้าหูละถ้าเล่นหน้าหูหน้าอ๋ออันนี้บอกเลยbelief อันนี้มีราตานาขอที่จะเป็นตัวละเพราะเป็นสิ่งที่นี่เป็นหน้าหัวละอาสีทุนเนี่ยขอที่อุระเจ็บเปรตดอกเป็นหน้าหัวละแล้วเจ็บเปรตโอเคสีทุนนี่เดาเป็นปีละเป็นเลระดับบัวมันนะครับเป็นหน้าบ่มเลยเป็นหน้าหูดอกเป็นหน้าอันนี้มีราตานาดึกลุ่ยโอเคอันนี้เจอตัวตัวตานาดีดึกลุ่ยนี่เองทีมเลือกบากอบากแค่นี้อะไรแค่นี้ดีกว่าละคุยกว่าละตอนนั้นดิคือซึมเลยบักกว่าสมรตสุดาสานเนี่ยว่าสาดอดอบสาดอสาดอเตอะอะไรสาดอกระตูอะไรก็สายอะไรอาจารย์นั้นสาดอขอกนออะไรตอนนั้นดิคือก็ยังมีสิ่งก็ตอนนั้นพวกซิมเปิลพวกขอคิวดิคือละแกตอนนั้นคิดดิคือซึมยังจะขอป้อนเนี่ยประกอบด้วย trust มิมิเลยตอนนั้นดิคือวินิเน่นิวรันเพลนต่อมุขละก็สิบัตาจูโลกุยอเลือดตาเต็มมีละมีเพื่อพักคริปโปนี่นี่พวกก็โกลบตาเลยคริปโปลพวกก็เพลก็ใส่ชุครียูลาบตาหมูพวกก็เพลก็ใส่ชุครีสอกาบตาหมูดอกพวกก็อาลาบตาหมูเลยสิสิเลก็ใส่ยาปูดอกพวกกูมูจีก็ใส่ครีมมาลูกาตุอันนี้ตานาคิกลุดิกลุตานาดิกลุนี่นี่นอโคนอซาตาสิตากระโตตาสุกมอตาปาตุปาตาแค่เล็กสิ่งนี้ก็เพลว่าก็ใส่ชุครีเพลเบอร์ก็เอาละก็เพลว่าก็ใส่ชุครีเชอร์โอ้ดอกก็เลยได้แล้วก็ใส่ชุครีละเอตานาคิดเลยดิกลุมิมิตานาอินิสปอลุกเทวราเลมีปาฟุตาโฟออนนิวสักต่อคำนี้อเมริกาทอลุกออตาพิตาญาดีตานาคิดว่ามีปาติดพาร์ลุออร่าตันที่สักต่อโอเคมิมิเลสักลุดิกลุบอกเลยคอนเฟชั่นมิมิเลตัสุดานาเลขายนี่นี่มิวราตัสุดานาเลนอุมูดอกนมาดีก็สายชุครีมาลูนะดอเนจูครีคอลอดอเนจูรันทุสุญญาดอเนเลเลฮกุดอบิญญาดอเนเตตาตาคุกสอดอเนบลูบอมอลปาพุตาสอฟีดีก็สายชุครีมาลูเอตุอะคุรอเพทรัสอะเซกตอนิมิวะดาเนเกรอฟาคริโปแต่เกมิมิละพอกุดกุบตอเลคอนฟิชั่นปาเลอราตานาติกลินีเนเมปาเลตีคุรอครีมูคุรอครีลีตุรอตามะพุตอะตุเนละပါတီတဖိုင်နေမိမစီလတနာဒီလောမိမစီလတောက်ဖို့တာခုတော်ပတော်တာမိမစီလကွန်မြူနတီအတာအသဘလေးကိုအမှုတင်နေမှာဟောတာလားတနာရီတကလေးပကောလမချူဖိတ်ပရဒဟညာဤတနာအိုရာဆပ်တော်လားဒီခေါ်သွားဆိုသောပါသောသောပါဆောလားပရဖေးယောဘောဝမှုတာစီယသူဘောတာဆာဝတိတဖာလေပဒုကနာတာမိယတနာအလယ်ဘယ်ကိုဖိလက်တခါလဲဇွန်ပတိညာလောက်တော့ပစားလားตลอดตอนนั้นเนี่ยเราดิ้นตัวเราเราพอโฟสุทอลอทอลอตบลบลปริโยตากระสายอาเซอร์เราประทัดสุดตอนนั้นเนี่ยทอลอพอกูในกิจตบลบลเราเลือดทำมามีอาเซอร์เราประพาริสอริมิเดคือปริโยตากระสายมิเดคือเนี่ยประทัดนั้นเนี่ยกิโลกระดากิโลประทัดนั้นเนี่ยอุจจาระพอทอลอทอลอตัวเล็กเลยวะแต่ในกิจเราตัวไม่มีอุลคอนฟิชันเลือดอับตัวทอกระเดือดขายนี่ตัวมีพาร์เลอายุเราทุสุญญาปีคือดอกคริมูคือดอกคริดอกบูก็ได้เลยคริวันเนาะเพราะทายไงตาสุดานะตาสุดานะแล้วไปเจอในเมย์อีตาสุดานะโอเคเลยเนาะเอาไปต่อไปเลยนะคะเลยแกบวกกว่ากับดอกซูมีนะคะซูมีแล้วไปก็เลยตาสุดานะพุ่งไปยึดบักเลยตาสุดานะไปต่อเสือคะเลยซูมีก็เลยลิซ่าซูปะพาวระตาสุดานะลิซ่าไปให้บริษัทสิทธิ์นี่เนี่ยก็สายว่าดูรู้ว่าซอยเบล่าอาจารย์รู้เนาะซอยเบล่าที่ภาษากระตุ้นได้เนาะไอ้ขอบตัวเลือดตันหนาเนาะนี่ตัวซอคุณรู้ที่ภาษาที่ภา
อันนี้เลือดนะคุณล่ะส่วนนู้นอ่ะโดยพวกเขาพวกเขาก็ตบบาตาสิญญ์เลยที่ว่าสอบราก็สายว่าเหี้ยอ่ะผู้สอบราก็สายว่าดูอาร์ตก็ต่อเกี่ยวกับราตาสุดนะป่ะเนาะส่วนยากุก็สายว่าชอบเรื่องเกมมือสอบอีสุดแล้วส่วนยุทธะเกี่ยวกับเอกุบดูสอบภาคีอะไรกันล่ะนี่ตัวนี้สมมุติมีกี่ปกติบ่าวเราเลยชัวร์ฟังกันย่อฮีโร่ที่ไปนี่ไม่พอเลยอุระด่านน่ะเนาะอุ้มมันติดด่านน่ะนี่จะเลิกอะไรที่ด่าว่าจะคอมเพลนก็สายว่าจะอุระด่าสิ่งก็ว่าเราทบทวนที่เรา possible แต่เกิดหลุดออกเราเลวดีก็สายว่าด่าบ้าตาเราด่าอุ้มมันสอดเลิกกูรักฮีสตอรี่แต่สิ่งสุดท้ายสุดดอจะบินยานี่เนาะอันนี้มีเพื่อพักผู้ติดพลาไม่มีลิขิตฟ้าไม่มีเลิกจะมีพักผู้ติดพลาอาจจะเกิดถ้าสุดท้ายนี่ดูที่เนื้อตาเลยแต่เลือกที่ว่าแล้วอาจารย์สุดานันต์ตอนนั้นก็มีระไอเดียแล้วตอนนั้นมุอาจารย์สุดานันต์ก็ดูที่นั่นแต่เลือก methodology ตอนนั้นมุอาจารย์สุดานันต์ก็ดูที่นั่นแต่เลือก materialism ที่จะพาล่ะคุณรู้ท่านยัยเพื่อพักคือพบแต่เราสอดเราไปที่เขาพูดนี่เป็นนอฟัสเซอร์ก็บอกว่าเฮ้ยน่าจะพาจ้ะล่ะคุณรู้แต่ก็ดูเลยที่ที่มีเรื่องประกอบแต่เราพักคือพบแต่เด็กแต่สุดานันต์ก็แบบตีสิก่อนthe law doctor honor you our letter like a boy you the deep khripo ga to the deep khripo khuna ga to our letter the khiba chu pa no phini western no da like par ga ni par ga tu kwa ne ne mata le our si circle ta putra no par ga ni te all min na ga sa ywa ja ta sa ywa o ne te pya ga ti di le no phini doctor honor you phu wa sa the blo blo ni pa ko da par khripo pa ta su da naBut proof of the fact, how the deal of the thing goes to go. So now get to me, to me, to me, now you have a cripple to the path. But that's so done, now, come back to Lord, I like to say, she created our move, because I should create that see, like I say, she created that rest of the Mutakila. Meet me, let that tell me, but call us a little cripple to the deva, that will push to go out of the deva, though, meet me, let that tell me, but that's so done, I think, go out of the deva. Okay.ทีมเลือกไปก็เท่าไรยันน่าก็ใส่ชุดเครื่องแต่มูลก็ใส่ชุดเครื่องแต่ที่เรายันน่าอัตราเวสต์ตัวมุทอกีล่ะว่ากันสิกว่านะเจ้าก็สิจ้ะนับป้าพาพี่อายก็สิจ้ะนั่นก็เรื่องมีกว่าเพย์นี่ป้าพาเราได้ได้หัวเดียวป้าไอ้มีแต่เล็กมาสบ้าเลยปกติอุบัติเลย historically มีเลย scientifically มีสิว่าไอ้มีแต่เด็กป้าล่ะตัวที่มีปนน่าก็ใส่ชุดเครื่องตาวมุตาสีตาเกษตรตุมุตาเกียนี่นี่ครอบครัวเลยตาสิสุเตสุปาพลาวรานี่เนาะตาหล่อเลยประกอบเลยเบ็ดเล็กตาหล่อเลยประกอบเลยเอาว่าก็ใส่ชุดคริบัตาเตนเลยกูเลโกบูมีกีตาหล่อเลยตาสิสุเตสุปาพลาดอลิสอรีปาพลาเนี่ยมือมือซาดินิสิก่อนนั่นแหละกว่าอุราเนาะเพราะปกติใส่ชุดคริเลยประบ่าวรานี่นี่จะมีไอเดียปะมิมิคอมิตานโนกอเลฮอคุตาซิสุเตสุดาเลนี่ปาปะโนวะดาเนาะคิมิดิมิกะซาคริโลปะเตอะเวนี่เนมิมิกวาเลฮอคุเมพิโกบะกอเลจีโอกราฟีเวแมปติดพาสิกอเนปาพลาวราลอดิลอเซลาตาลอเลลิซอรีเตเวติดพาเนเลกวาราเคนอูรากูตอเดลานะกะกวาราเลกะซาซีนาโอนะกะกวาราเลกะซาฮิโรมอราโอนะนะกะกวาราเลตามนุมีเลยนี่นั่นแหละกว่าเราเพื่อเอาไว้ก็ปาเลสไตน์ปุ่นอุรักเล็กๆสิล่ะก็ปาเลสไตน์หิมิกิเอกุบตุหิมิกิบาบุลุหิมิกิอุระเล็กๆพวกเราคุณรู้ก็สาเล็บเบาเรียนนี่ต้องมีไอเดียวะไม่มีตัวคนนี่ฮอกูติสก็ปาพาวานี่เนาะแล้วก็ที่มีพิธีว่าเลจเนอโลจีพิธีว่าเลปากย่ออาศัยด้วยอัตราปาพาวุสิก็ปาพาวานลุลุเราปาพลาสติกอะไรก็ใส่ชุดครีนี่เมื่อปาเลเฮลอุมูลฮอกูดอตีดอเวสเตอร์ตัวมุทอกินี่เนาะเป็นกว่าก็ใส่ชุดครีนี่เอาปาโนเทอร์เราเมื่อราจูนนนนี่เนี่ยจะมีจูสเซบะปาเทอร์เราเจนไทสติกอะไรนะเพราะเพนี่เจเนอโลจีปาพลาสติกอะไรก็ใส่ชุดครีนี่ปาเลเฮอุปเทอร์เราฮอกูดีนี่เนาะแล้วก็มีซายน์ออฟเมริกาคำนี้ทับเป็นโนราทัลโลลาเลก็ใส่ชุดครีนมาดีป่ะอือซาเลก็ใส่ชุดครีอุโมงก็ใส่ชุดครีตีแล้วก็ใส่ชุดครีเวสเซอร์ตัวมุทอกินนะแต่ละ magic ดอกเมริกันเนี่ยแต่ละสอฟนี่ละแต่ละ magic เนี่ยพวกนี้ก็เลยทำมากระดามเนี่ยแต่ละทำมากระดามเนี่ยมีแต่สูบพูดอะไรมา
มิมิเลอเมริกันเนี่ยมีดาลลานี่มาซาดอโอเวอร์ลอสโลทอนเนาะรอดาเลกไซชูครีมมาดาเดฟาฟาพาวเวอร์ล่ะเลกไซชูครีอมูราซีดอเกเซตมุซอกเนาะอคาเดมีไซน์ไซเอนทิสต์เดฟาปาเนเซดีเดฟาซิกออูซาเนาะมุมซาดินีไซน์เลกเกโรบาคูบูเดฟาวามามุกะอูซาฮูทิวราดาเซลอมาสเตอร์ลอกไซชูครีอวินเนาะอคาเดมีบกอลเลอเอ็มซีทอมว่าทัศน์คู่โอกลาสิก็ดูแล้วมุสาดินทัศน์คู่เนี่ยอูดีละทัศน์คู่โอกลาป้าพลาก็ใส่ชุดครีมไปแล้วสีดอกก็เสร็จตรงมุสาเกนะดอกอาทิตย์มีโพสก็ไอวิกเนสป้าเลือดที่ดาน้ำเป็นเมื่อกี้กว่านี้ดิสซูสก็ป้าสาวเราป้าเลือดที่ดาป้าเลือดอื่นแต่ละก็ใส่ชุดครีอัตตาตาก็เสร็จตรงมุสาเกนะก็ทั้งเรื่องมุขบอมุนีอูเวระไอวิกเนสป้าเลือดที่ดาดิสพาอูระดอกอื่นนะดอกอาทิตย์มีออลลี่ชาร์จฟาเธอร์ดาวพูลเลือดเลือดผ่าอึดาดาวเมื่อพูดสิกี้อึดาสอบพูลอึดาดาวดาวพูลสอบบัตรสอบสิก็อึดาแล้วก็ใส่ชุดครีมฮัลโหลน่าดอยากก็สารเลือดมาดากระสารเลือดสุกินักเกอร์อ้อยนี่มีกระสารมีดอเลือดบัตรป้าพลาดอบัตรพรูฟออลลอดิลอสเองอ๋อฮัลโหลท่านใหญ่ปกสมุปกสมิตรมลกิตาเยอะน่าก็ใส่ชุดครีมนี่มีตานาดีเลยที่กลุ่นเลยอีตาสุตานาเนี่ยอู้เฮฟเลยโดยที่สุดานายเนี่ยอัปโดเพลย์อูเป้บิลีฟ้าไม่ใช่สุมีอาตุสโตรทรัสต์อ่ะไม่ใช่สุมีอาตุสโตรมิวราคอมพิวชั่นอ่ะเพราะท่านยังเล็บประมาณระบายภาษาดีเนี่ยเพราะก็สมิตรมูลก็เป็นท่าสุดานายเองสมิตรสัตว์เลยท่าสุดานายเนี่ยเพราะก็เจอเลือดเชื่อผู้คนที่สิ่งก่อนสมิตรสัตว์เลยท่าสุดานายเพราะก็เจอเลือดที่ก่อให้เกิดซัลเวชั่นมีเกรซมีเกปฏิเสธที่ว่าเป็นมิตรสัตว์เลยท่าสุดานายเพราะก็เจอเลือดที่ก่อให้เกิดซัลเวชั่นมีเกรซมีเกประเทศที่ว่าเป็นมิตรสัตว์เลยท่าสุดานายเพราะก็มาด้วยคุกศอกประคาเทวมรสิกาเป็นมิตรอะไรเนาะพ่อมาเป็นมิตรนานีเพราะก็เลยไม่พานาก็ตีดีเลยพ่อมาเป็นมิตรนานีเพราะก็เลยสีเด็ดแล้วก็ตีดีเลยพ่อมาเป็นมิตรรัฐานานีเพราะก็เลยอุปตาเลยประธานาอริก็ตีดีเลยรัฐานายมอบขึ้นนี่ตัวกบตาเสือดอเราเป็นกี่กว่ากี่ที่ท่าสุดานาโอเคเลยเนาะรัฐานายเป็นกี่กว่ากันได้ตากี่พุทธคายเสือข้า what is faithทัศน์ด้านนั้นเลยเจ้าวิลี่ที่เขาเรียกว่าตลอดทัศน์ด้านในอุเฟเลยที่เขาเรียกว่าตลอดทอดาลุตลอดทัศน์ด้านตลอดสิ่งนั้นที่เขาเรียกว่าทัศน์ด้านมนุษย์ที่พัลเป็นเจ้าวิลี่ดอกสมัยนี้ค่ะตลอดทัศน์ด้านในอุระเราเป็นต่อเลยเจ้าวิลี่ดอกอักเตอร์มีว่าครูพูดทัศน์ด้านดอกว่าอีกข้อพูดทัศน์ด้านตลอดสูดเลยเพราะท่านใหญ่ยินดีพอเจอเลยที่อยู่ทัศน์วุฒิภาดอกตระหนักมาเราคุณกูดูนะเด็กเพราะก็สมมติก็เพราะเกิดมีตัวมูลค่าเกิดแบบประเทศทางไหนเพราะจะมีระบบว่าคู่ชีพท้าวพุทธราชาสิบาสาวะประเทศทางไหนจะมีระบบว่าคู่ชีพราชาพุทธากรรมว่าไม่มีรู้ก็ยาดอยทานะยาดอยยัวยาดอทะเลยุครามินิมีดีเลยนะเพราะสมมติก็เกิดทะลุดูมาอิสุมุลทั้งตัวกบาลีขรอยกิเลสทั้งสารเลยพอมุ่งบัตรมองเสียสุวิภาเราทัศน์กว่าเราเทศกุลไม่ว่าเพราะเกิดเทศกุลอ่ะนะทำด้วย